한화로 가는 길에 폭포물을 따라가다 보면 결국 바다로 향한다. 이곳은 붉은 모래 해변. 이름에 걸맞는 특별한 색깔의 모래와 요새 같은 지형으로 많은 이들의 사랑을 받는 곳이다. 아기자기한 푸른 해변을 붉은 산이 보호하듯 감싸고 있다. 마치 비밀의 장소인 듯한 해변 분위기와 해변 곳곳에서 볼 수 있는 따스한 붉은 빛이 이곳을 찾는 사람들의 마음을 자연스레 끌어안는다. 마우에 만난 인테리자들에게는 자신의 마음을 사랑하는 것이다. 마우에 만난 인테리자의 마음을 사랑하는 것이다. 마우에 만난 인테리자의 마음을 사랑하는 것이다. 하루의 끝자락에 만나는 마오이 섭의 평홀한 풍경, 하와이의 자연은 자연스레 나의 마음을 끌어안아 주어듭니다.